জীবনত মুই দেখলুং মেলা বিয়াই, তোমার মতো নাহায়। কি জীবনত মুই দেখলুং মেলা বিয়াই, তোমার মতো নাহায়। যে শালা বিয়াই বিড়িরও মোতা কুড়ি খায়। তোমা কিন্তু লিমিট ক্রস করি আছেন বিয়াই। বেশি বাড়াবাড়ি কর না, নাহলে তোমাকে কিন্তু ধুতির উপরে শাড়ি। ও বিয়াই, তোমরা এটি কি করেন? ঘরত ফ্যান থাকতে তোমরা বাইরে বিছনের বাতাস খাওয়া লাগছেন। চলো, চলো, ঘর যাবো। বিছনের বাতাস খালে হবে? ফ্যানের বাতাস খাবো, চলো। এ দূরাতে মুই আসলুম ফ্যানের বাতাস খাওয়ার জন্য বেটির বাড়ি। চলো, চলো। যাও ঘরত, তোমার বিয়ানি তোমার লাথি দিলে তোমার বুঝবেন। যাও। এ, বিয়ানি! ফ্যানের হাওয়া খাওয়া লাগবে রে, বিয়ানি কুড়ে গেলে? ও, বিয়ানি! কি করেন? ভাত রান্ধেন নাকি? তোমার বাড়ি আসলুম বাল এ দূরাতে বাতাস খাওয়ার। থাকো বাল, বাতাস খাং মুই। বাল বাতাস খাওয়া হবে, বাল বাতাস খাওয়া হবে। এই! তুই যে এটি বসে আছিস, খনি ললি লাগছিস, বিয়াই যে ঘর ফ্যান চালু করে দিছে, বিলটা কি তোর বাপ দিবে? হ্যাঁ? শালা বিয়াই ফ্যানটা চালু করে দিল। শালা বিয়াই গোয়া ব্যাটারি দিয়ে ঘুমাইছে। শালা জামাই, শালা line, mother India তো রেলায় যাওয়া হয়। না, বাড়ি যাওয়া লাগবে, বাড়ি যা ফ্যানের হাওয়া খাওয়া লাগবে। ফ্যানের সুইচ কাই বন্ধ করে দিছে? সে তো কোন ফ্যান ঘুরে না কেন? হাওয়া খাওয়া লাগবে মোর বাল, মোর। না, ঘুম যাওয়া লাগবে। হ্যাঁ? আরো চালু করে দিলি রে ভাই। দেখুন শালা বিয়াই এলাকা ঘুরে হাওয়া খায়, দেখুন। শালা লাইন আরো গেল রে। না, বন্ধ করে দিল। বিড়ি তো আর সুধীর ভাই শালা জারু হয়ে আছে। হ্যাঁ? লাইনে গেছি বোধান। না, বাড়ি যান। বাড়ি যা হাওয়া খান। হ্যাঁ, তাপস বাড়ার বাড়িত তো জেনারেটর হবে না। তাহলে মাইক কেমন বাজলিছে? এটি তো বিয়াই নিশ্চয় কিছু গড়বড় করছে, দেখা হবে। মিয়া, কারা উঠতে পড়ে গেলে উঠে হেবে। না, এদিকে তো নাই। না, এদিকেও নাই। এদিকেও নাই। কারা নিশ্চয় এদিকে তো জানে। শালা জারুয়ে বিয়াই cut out down করে দিয়ে দিছি। ইন্ডিয়া বাইরে আছে, মুই সেঙ্গুড়ি হাওয়া খেয়ে আইছেন। বিয়াই মোক মানুষ শুনি নাই। মুই শুকিয়ে শুকিয়ে। হ্যাঁ? মোর খৈনি কবার সাজা গেল, তা বিয়াই ঘরতে বেরি না। বিয়াই আর কাট আউটটা তুলে দিল নাকি? দাও। হেই, আরো বিয়াই ফ্যানটা চালু করে দিচ্ছি। আরো লাইনটাই কাটবে। ওই দেখো, তারটা ছিঁড়ে তুমি বিয়াই দাও, কেমন হাওয়া খায়। যাও, কাটি দাও। লাইন বন্ধ করলেন কে? তা মুখ দেখিয়া। তোমার বাড়ি আসলুম, এখন শখ করি। তাতে এমন, আমার বেডির মনে হয় বিয়াত জিনিস তো কম হয়ে গেছে নাকি তোমার? এই বিয়াই, তোমার ঝান্টা পাওয়া ওটা নোয়া তো। কি না, বালের বিয়াই মোর। আগত আছিলেন তোমরা সোনার ব্যাঙ, এলা আছেন কোটরা ব্যাঙ। অত শখ করি আসলুম বেডির বাড়ি। এমন করলে কি আরো আসে মুই বেডির বাড়ি? এলা না দাও, শশায় তোমরা জাঙ্গিয়ার উপরে পেন্দেন শাড়ি। তোমার কিন্তু লিমিট ক্রস করে গেছেন বিয়াই। বেশি বাড়াবাড়ি কর না, নাহলে তোমাকে কিন্তু ধুতির উপরে শাড়ি বানাবো। চুপ! কি জীবনত মুই দেখলুম মেলা বিয়াই, তোমার মতো নাহায়। কি জীবনত মুই দেখলুম মেলা বিয়াই, তোমার মতো নাহায়। যে শালা বিয়াই বিড়িরও মোতা কুড়ি খায়। আরে বিয়াই, থামো, থামো, না করেন মোর আর অপমান, পাড়ার লোক শুনলে নাইলে হবে অপমান মোর। এলা অপমান দেখেন, এলা তখনই আমরা শান্ত হমো, যখন গা গঙ্গা জল খামো। চলো, আমার দুই বোতল গঙ্গা জল আছে, খাবে না লাই। এই শালা বিয়াই গঙ্গা জল বুঝি না ভাই, গঙ্গা জল মানে দারু, দারু।